전자레인지 앞 유리 왜 깔끔한 투명이 아니라 답답한 검은색 그물망이 덮여있을까요? 단순히 디자인 때문이 아닙니다. 이건 우리 몸을 지켜주는 일종의 방패입니다. 전자레인지는 마이크로파를 쏴서 음식을 데우는데 이 파동의 크기는 약 12cm나 됩니다. 하지만 유리에 붙은 그물망 구멍은 이보다 훨씬 작죠. 마치 큰 공이 작은 그물망을 통과하지 못하는 것처럼 강력한 마이크로파가 밖으로 새어나오지 못하게 물리적으로 막아주는 겁니다. 안을 잘 보이게 하면서도 유리한 파동은 가두는 똑똑한 설계. 덕분에 우리는 안전하게 따뜻한 음식을 먹을 수 있는 거죠. 매일 1%더 똑똑해지고 싶다면 구독하세요.